އަނެއްކާވެސް އަޅުގަނޑުމެންނާ މިވަނީ އަޅުކަމުގެ ބޮޑު މޫސުމަކާ ކުރިމަތިލާފަ. ﷲ ވަޙީ ކުރައްވަނީ، "والفجر وليال عشر." ފަތިސް ވަގުތު ގަންދެއްވަމޭ، އަދި 10 ރޭ ގަންދެއްވަމޭ. ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާގަ 10 ރޭގެ މުރާދަކީ އެއީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހޭ. މި 10 ދުވަހަކީ އަހަރެއްގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް އަންނާނެ އެންމެ މާތްވެގެންވާ ދުވަސްތައް. އަލްއިމާމް އަބޫ ޢުޘްމާން އައްނަހްދީ ވިދާޅުވެފައިވޭ، ސަލަފުންގެ ބޭކަލުން ތިން ދިހައެއް މަތިވެރި ކުރައްވައޭ. ފުރަތަމަ ދިހަޔަކީ ރަމަޟާން މަހުގެ ފަހު 10، އެއަށްފަހު ޙައްޖު މަހުގެ ފުރަތަމަ 10، އެއަށްފަހު މުޙައްރަމް މަހުގެ ފުރަތަމަ 10. އެހެންވީމާ، މި ދިހައިގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފަން އެބަޖެހޭ. ހަމައެހެންމެ އިމާމް ނަވަވީ ވިދާޅުވެފައިވޭ، މި ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައިގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރުމާ ޒިކުރު ކުރުން އެދެވިގެންވޭ އިތުރު ކުރުން. ހަމަ އެހެންމެ މި ޢަރަފާތް ދުވަސް އައިސްފި ކަމުގަ ވާނަމަ، އަދި އެހެން ދުވަސްތަކަށްވުރެ، މާނަޔަކީ މި ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައިގެ ތެރޭ ހިމެނޭ އެހެން ދުވަސްތަކަށްވުރެ މާ ބޮޑަށްވެސް ދުޢާ ކުރުމާ ޒިކުރު ކުރުމާ މިކަންކަން އިތުރު ކުރުން މާ ބޮޑަށްވެސް އެދެވިގެންވެޔޭ. ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމަށްޓަކާ އަންނާނެ އެންމެ ފަހިވެގެންވާ ދުވަސްތައް މި 10 ދުވަސްތަކަކީ. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، "أفضل أيام الدنيا أيام العشر." މި ދުނިޔެމައްޗަށް އަންނާނެ އެންމެ ހެޔޮވެގެންވާ ދުވަސްތަކަކީ މި 10 ދުވަހޭ. ހަމަ މިހެން ޙަދީޘެއްގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ހެޔޮ ޢަމަލު ކުރުމުގަ މި 10 ދުވަހަށް ވުރެން ހެޔޮވެގެންވާ ދުވަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑުވެގެން ނުވޭ. އެހެންވީމަ މި 10 ދުވަހަކީ ހަގީގަތުގަ ވަރަށް މާތް ދުވަސްތަކެއް. މި ދުވަސްތަކުގެ ބޭނުން އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެ ހެޔޮގޮތުގަ ހިފަން. އެންމެ މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަމެއް އެއީ، މިއަންނަ އަހަރު މި 10 ދުވަހާ އަޅުގަނޑުމެންނަށް ބައްދަލު ނުވެދާނެ. މިއަހަރު ބައްދަލު ވެއްޖެތަ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މި އަހަރުގަ މި ބައްދަލުވި ބައްދަލުވުމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، މި 10 ދުވަހުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ހިފަން. އަދި މި 10 ދުވަހުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް މިންވަރަކުން އެންމެ ގަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި ބާވަތްތަކުގެ އަޅުކަންތައް ކުރުމުގަ ދެމިހުންނަން.